มาเบิ่งอันนี้ครับ แม่นางคนนี้เธอกำลังสิใช้สว่านเจาะเอาน้ำเหล้าดองที่อยู่ในลำไผ่ออกมา ย้อนกลับไปเมื่ออาทิตย์ที่แล้ว แม่นางเธอก็ได้เจาะลำไผ่แล้วทำการหยอดเอาแอลกอฮอล์ถิ่มไว้ในลำไผ่แบบนี้ โดยที่น้ำแอลกอฮอล์ในลำไผ่มันสิเกิดเป็นกระบวนการหมักตามธรรมชาติ เมื่อหมักจนได้ที่แล้วมันสิเป็นจั่งใดวะติ ก็คือว่ารสชาติของแอลกอฮอล์มันสิออกหวานหอมและติดเปรี้ยวนิดนึง เว้าแล้วแม่นางลาวก็เปิดฉากด้วยการเจาะสว่านเข้าไปฮูแรก แล้วก็ทำการเอาแนวมาตวงน้ำไว้ โดยที่น้ำแอลกอฮอล์ที่ไหลออกมานั่นมันจะมีสีแดงแบบอ่องต่องเป็นตาแซ่บขนาดว่ามันน้ำแดงเอาโลด แล้วแม่นางลาวก็ยังอธิบายเด้ว่าเป็นหยังลำไผ่ที่อยู่ตรงหน้าเธอมันเป็นหยังคือมีสีฟ้า เพราะว่าเธอได้เอาแปรงมาทาสีฟ้าเอาไว้เพื่อมาร์กจุดบ่ให้มันจำสลับว่าต้นใดเป็นต้นใด พอแอลกอฮอล์ไหลออกมาจนเต็มโจกของเธอเรียบร้อยแล้ว เธอก็ยกโชว์ให้เบิ่ง แล้วก็บอกท่านผู้ชมว่าให้กดไลค์ให้เธอแหน่คนละหนึ่งไลค์ว่าซั่น